హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు ఈతరం రుచులు. ఈరోజు మనం ఒక డిఫరెంట్ బ్రేక్ఫాస్ట్ రెసిపీ, పిల్లలు ఎంతో ఇష్టంగా తినే స్వీట్ కార్న్ చీజీ శాండ్విచ్ మన ఇంట్లో ఉండే వస్తువులతో ఎంతో తేలిగ్గా ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఈ శాండ్విచ్కి ముందుగా బౌల్లోకి ఒక కప్పు ఉడకబెట్టిన స్వీట్ కార్న్ని తీసుకోవాలి. అందులోకి ఒక కప్పు సన్నగా కట్ చేసుకున్న ఆనియన్స్, అలాగే గ్రీన్ క్యాప్సికమ్ ఒక అరకప్పు, ఒక అరకప్పు రెడ్ క్యాప్సికమ్ ముక్కలు, కొంచెం కొత్తిమీర, తగినంత ఉప్పు, అలాగే తగినంత కారం, కొంచెం మిరియాల పొడి, పాస్తా మిక్స్ కానీ మన దగ్గర హెర్బ్స్ ఏమున్నా వేసుకోవచ్చండి, ఇది ఆప్షనల్. ఇవన్నిటిని కూడా మనం బాగా కలిసేలా కలుపుకోవాలి. మనకి ఇక్కడ రెడ్ క్యాప్సికమ్ లేకపోతే టమాటా ముక్కలు తీసుకొచ్చింది, అది కూడా చాలా బాగుంటుంది. పిల్లలకు కలర్ఫుల్గా ఉంటే ఇష్టంగా తింటారు కాబట్టి అన్ని కలర్ వెజిటేబుల్స్ కలిసేలా చూసుకోవాలి. అందులోకి మయోనీస్ వేస్తున్నాను. ఇది వెజ్ మయోనీస్. మనకి ఇందులో సాల్ట్ ఉంటుంది కాబట్టి మనం సాల్ట్ వేసేటప్పుడు చూసి వేసుకోవాలి. ఒక 2-3 స్పూన్స్ మైనీస్ వేసుకుని మొత్తం అంతా కూడా కలిసేలా కలుపుకోవాలి. ఈ స్వీట్ కార్న్కి మైనీస్ వేస్తే టేస్ట్ అనేది చాలా బాగుంటుంది అండి. మనకు ఒకవేళ మయోనీస్ ఇంట్లో కనుక లేకపోతే మనం 2 బంగాళదుంపలను ఉడకపెట్టి ఆ ఉడకపెట్టిన దాన్ని ఇందులో కలుపుకున్న బైండింగ్ అనేది కరెక్ట్గా సరిపోతుంది అండి. ఇప్పుడు మనం బ్రెడ్ స్లైస్లకి ఈవెన్గా బటర్ అప్లై చేసుకోవాలి. నేను ఇక్కడ హోమ్ మేడ్ బటర్ అనేది వాడుతున్నాను. మనం నైఫ్తో ఇలా కనుక అప్లై చేసుకుంటే చాలా ఈవెన్గా అప్లై అవుతుంది. ఈ బ్రెడ్కి 2 సైడ్లు కూడా నేను బటర్ అనేది అప్లై చేసుకుంటున్నా. ఈ విధంగా మనం ఒక 4 బ్రెడ్ స్లైస్లకి ఒకేసారి ఈవెన్గా అప్లై చేసుకుని ఉంచుకోవాలి. ఈ విధంగా 4 బ్రెడ్ స్లైస్లకి బటర్ అప్లై చేసిన తర్వాత దానిపైకి టమోటా సాస్, మనం ఇక్కడ చిల్లీ సాస్ కానీ శాండ్విచ్ చట్నీ కానీ ఏదైనా అప్లై చేసుకోవచ్చు. పిల్లలకి చేసేటప్పుడు ప్రత్యేకించి టమోటా సాస్ అనేది టేస్ట్ చాలా బాగుంటుంది. ఈ విధంగా మనం బటర్ అప్లై చేసినట్టే సాస్ని కూడా ఈవెన్గా అప్లై చేసుకోవాలి. ఇలా అంతా కూడా అప్లై చేసిన తర్వాత మనం ముందుగా రెడీ చేసుకున్నాం కదా స్వీట్ కార్న్ స్టఫింగ్ అంతా, ఆ స్టఫింగ్ని కొంచెం కొంచెంగా స్లైసెస్ మీద మనం పెట్టుకోవాలి. ఈ విధంగా స్టఫింగ్ తీసుకుని స్లైస్ అంతా కూడా కవర్ అయ్యేలా స్టఫింగ్ని అడ్జస్ట్ చేసుకోవాలి. మనం మైనీస్ వేసాం కాబట్టి కొంచెం లిక్విడ్లా జ్యూసీలా వస్తుంది. ఒక్కసారి కలుపుకుంటూ ఆ స్టఫింగ్ని మనం ఇలా శాండ్విచ్ మీద పెట్టుకోవాలి, బ్రెడ్ మీద. చాలామంది పిల్లలు మనకి స్వీట్ కార్న్ తినడానికి కూడా ఇబ్బంది పెడుతూ ఉంటారండి. ఇలా మనం అన్ని రకాల హెల్దీ వెజిటేబుల్స్ వేసి ఇలా శాండ్విచ్ చేస్తే ఎంతో ఇష్టంగా తింటారు పిల్లలు కూడా. ఇలా స్టఫింగ్ అంతా అడ్జస్ట్ చేసుకున్నాక దానిపైకి చీజ్ స్లైస్లు ఉంటాయి కదా, మనం ఇలా చీజ్ స్లైస్ కానీ గ్రేటెడ్ చీజ్ కానీ కంప్లీట్గా స్టఫింగ్ అంతా కవర్ అయ్యేలా వేసుకోవాలి. ఇప్పుడు దాన్ని మనకి ఇంకో బ్రెడ్ స్లైస్తో కవర్ చేసుకోవాలి. దీన్ని మనం ఇదే విధంగా పాన్ మీద కాల్చుకోవచ్చండి. పెనం పెట్టుకుని దాన్ని కొంచెం గీ వేసుకుని కానీ బటర్ వేసుకుని కానీ కాల్చుకోవచ్చు. నేను ఇక్కడ మీకు శాండ్విచ్ మేకర్లో చేసి చూపెడుతున్నాను. కాకపోతే మనం ఇక్కడ బటర్ అనేది 2 వైపులా బ్రెడ్కి అప్లై చేసాం కాబట్టి ఇక్కడ ప్రత్యేకించి మళ్ళీ బటర్ అనేది శాండ్విచ్ మేకర్లో వేయాల్సిన అవసరం ఉండదు. ఈ విధంగా మనం ఒక్క 1 మినిట్ అయ్యేసరికి మనకి శాండ్విచ్ అనేది రెడీ అవుతుంది. మనం పెనం మీద కూడా ఎంతో ఈజీగా చేసుకోవచ్చండి స్టవ్ మీద ఈ శాండ్విచ్ని. కొంచెం గీ 2 వైపులా అప్లై చేసుకుంటే సరిపోతుంది, అంతే అండి. ఎంతో టేస్టీగా ఉండే ఈ చీజీ స్వీట్ కార్న్ శాండ్విచ్ అనేది పిల్లలు ఎంతో ఇష్టంగా తింటారండి. దీన్ని ఒక్కసారి మా రెసిపీలో ట్రై చేసి ఎలా వచ్చిందో మా కామెంట్ సెక్షన్లో చెప్పండి. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఈతరం రుచులు. థ్యాంక్ యూ ఫర్ వాచింగ్.